This message has been recorded at Hebron, Hyderabad on 24th October 1965. At the arrival of the Lord's servant, Brother Bakht Singh, after serving abroad for a period of 5 months. The following message has been recorded in Philip set on track number 4, speed 17/8. Loving Heavenly Father, God of grace, mercy and peace, our faithful and our wonder working God, the covenant keeping God, the prayer answering God, God of eternity, God of glory, in the name of the Lord Jesus Christ, our highly exalted Savior, we do enter thy courts. We adore thee and bless thee and magnify thee for thy goodness which endureth forever. We thank thee for thy mercies which are sure and steadfast. We thank thee for thy promises which are so true. We thank thee for thy unchanging love. We thank thee for thy ways which are higher than our ways. We thank thee for thy grand and lofty purpose in saving us. We thank thee for keeping us upon the earth as thy witnesses and mouthpieces and messengers. We thank thee for the joy given to us to labor together in thy vineyard as co-workers. We thank thee for the honor given to us to take the gospel into different countries in thy name with thy help. We thank thee what thou hast wrought and accomplished in these past 21 weeks because of the prayers of thy saints. We thank thee what thou hast accomplished in Holland and England and France. Thank thee for all the encouragement received in Denmark and Finland and Belgium. Denmark, Finland, Belgium thank thee what thou hast indeed accomplished in Switzerland and Germany. And Switzerland, Germany, thank thee for thy glory revealed in Yugoslavia. Thank thee for the putting thy seal upon labors put forth in Lebanon. Thank thee for the response given thy word in Kuwait and Doha, Dharan, and Bahrain. And Kuwait, Dharan, Bahrain, Ibrantamalo Kuda, Nivatya Manako, Yantaga, Pachutramo, Punditamo, Andrivatu Kuda, Mikondram Telson. We thank thee for every
token of thy love received in these days. Adani dinamalalo mee prema soochanalu edaithe mem pondutamo andaru batti meeku stotramalu. We thank thee for all the help given to give thy message according to respective needs. Adante aaya vaari akkarana batte nevatamaana nitrugo meer maatichiram ante sahaayana batte ento meeku vandanam telustundi. Thank thee for the liberty enjoyed in fellowship and ministry. Adante sahavaasamulono parichayalalono mem pondinatuvante ఆదరణ బట్టి ఎంతో మీకు వందనం తెలుస్తుంది. మీరు ప్రయాణ వసతులు కృపించినందుకు మీకు వందనములు. థాంక్ యూ ఫర్ ది ఫెలోషిప్ ఎంజాయ్డ్ విత్ ఐ సేంట్స్. అమే పరిశుద్ధతో కూడా అనుభవించినటువంటి సహవాసమును బట్టి ఎంతో వందనం తెలుస్తుంది. థాంక్ యూ ఫర్ ఎవరీ న్యూ ఓపెన్ డోర్. అదండి నూతన ద్వారము ప్రతి నూతన ద్వారము తెరిచి ఉంటుండగా మీకు స్తోత్రములు. థాంక్ యూ ఫర్ గివింగ్ ఆన్ టు us a greater entrance for thy word into other countries. Adande vidimi aya rajyamullo vivakyamunaku daralamaitvante goppa praveshamunu meer kalugi chesunnanduku meeku stotramulu. I am thankful for many who are burdened of thee to intercede and travail for this ministry in these past weeks day and night. Adande diva ratrulu garchina varamullo అవుతండి మీ సన్నిధిలో విజ్ఞాపన ప్రార్థన చేయటకాయ ప్రార్థన భారము మీరు ఎవరికి ఇచ్చారో వారందరిని బట్టి మీకు స్తోత్రములు. దే బి అబండెంట్లీ రివార్డెడ్. వారందరూ సంపూర్ణంగా వారికి ఫలములు అనుగ్రహించండి. ది సీడ్ సోన్ బి వాటర్ బై ది అదని యొక్క విత్తనం అయితే విత్తబడను మీ ద్వారా మీరు కట్టబడిన కాక ది వర్క్ బిగాన్ బి డీపన్ అండ్ పర్ఫెక్టెడ్ బై ది ఏ కార్యం అయితే మరి ఆరంభించో మీరు కార్యమును ఫలింప చేసి వర్ధల చేయండి. యు వాంట్ టు గెట్ ఎ బర్న్ ఆఫ్ ప్రయర్ ఫర్ దోస్ రెస్పాన్సిబుల్ ఫర్ ది ఫాలో వర్క్ ఎవరైతే ఇంకను పని ముందుకు కొనసాగించవలను బాధ్యతలు కొరకాయ వారికి కూడా కావలసినటువంటి నానమును అనుగ్రహించడం వేడుకుంటున్నాము. థాంక్ యూ ఆల్సో ఫర్ ఆల్ ది హెల్ప్ గివెన్ బై సర్వెంట్స్ ఓవర్ హియర్ for their manifold duties and responsibilities. Aya vidulu aya bajyatalu nalvetrugai ikkada kuda mi daasu ichinatuvanti sahayam batti kuda ento meeku vandanam telustundi. We thank thee for the joy given to us to meet again in thy name. Andre mi naamanu batti maraka sari kalusukuntaku ichinatuvanti santoshamu batti kuda meeku vandanam telustuntunnam. Lord make our joy full. Maa santoshamu mire adhika pattandi prabhu. Make our time fully profitable. Maa samyamto adi ఆశీర్వాదకరంగా ఉన్నట్టు చేయండి. యు ప్రేయర్స్ ఫర్ ది కమింగ్ హోలీ కన్వోకేషన్ అనురాబోయే పరిశుద్ధ సమాజ కుటుంబముల కొరకై మీరు మమ్మల్ని సిద్ధం చేయండి. బై ఫేత్ వి బైండ్ ద పవర్ డార్క్నెస్ విశ్వాసముతో చీకటి శక్తులను మేము బంధిస్తుంటున్నాము. వి కమ్ ఆన్ ద ప్రెషర్ బ్లడ్ విశ్వాసముతో ప్రశస్త రక్త ప్రోక్షణ మిమ్మల్ని తెచ్చుకుంటున్నాము. అండ్ ప్రే ఇన్ ద నేమ్ ఆఫ్ లార్డ్ జీసస్ అవర్ సేవియర్ ఆ ప్రభు రక్షకుడు క్రీస్తు యేసు వారి దివ్యనామమును ప్రార్థిస్తుంటున్నాము తండ్రి. ఐ డు ప్రేయర్ గాడ్ ఫర్ దిస్ అగైన్ మరి ప్రయాయము ప్రభు ఇక్కడ తీసుకునే చందని బట్టి ప్రభు నేను ఎంతో స్తుతిస్తున్నాను. లార్డ్ హ్యాస్ కెప్ట్ హిస్ వర్డ్ అండ్ డన్ గ్రేట్ థింగ్స్ గాడ్ టు హిస్ ప్రామిస్ గివెన్ ప్రభు తన వాక్యం నెరవేర్చి తాను ఇచ్చిన వాగ్దానాన్ని బట్టి గొప్ప కార్యములను నెరవేర్చినారు. ఐ వోంట్ మేక్ ఎనీ అటెంప్ట్ నౌ టెల్ యూ వాట్ హి హస్ డన్ ఆయన ఏమేమి చేసినా అని చెప్పడానికి ఇప్పుడు నేనేం ప్రయత్నం చేయను. లీవ్ దట్ టిల్ టుమారో ఈవినింగ్ గాడ్ విల్లింగ్ దేవుని చిత్తం అయితే ఆ సంగతులన్నీ రేపు సాయంకాలం కొరకై ఉంచడం. యూ క్యాన్ బి ఫుల్లీ బెనిఫిటెడ్ బై వాట్ వీ హ్యావ్ టు షేర్ విత్ యూ మేమేమైతే మీతో చెప్పనై ఉన్నామో వాటన్నిటి ద్వారా మీరు సంపూర్ణంగా లాభం అనుభవించగలరు. ఐ కెన్ జస్ట్ సే ఇన్ ఫ్యూ వర్డ్ లార్డ్ హ్యాస్ ఇండీడ్ కెప్ట్ హిస్ వర్డ్ అండ్ డన్ మచ్ మోర్ దెన్ వీ కుడ్ ఆస్క్ ఆర్ థింక్ ఆర్ ఇమాజిన్ ప్రభు తన యొక్క వాక్యమును మార్గం నెరవేర్చి వాస్తవముగానే మనం అడిగి ఊహించిన వాటన్నిటికంటే అత్యధికముగానే నెరవేర్చి ఉన్నారు. ప్రభు మనతో మాట్లాడేటప్పుడు ఆయనకు లోబడము ఆయనను వెంబడించడం అనేది ఎంతటి ఆనందమై ఉన్నది. సోనీ యాజ్ వి ఓబే ద లార్డ్ అండ్ ఫాలో హిమ్ స్టెప్ బై స్టెప్ దెన్ వి నో ది ఆనర్ వి హావ్ టు సర్వ్ హిమ్ అండ్ ఫాలో హిమ్ ప్రభునకు మనము విధేయులమై అడుగడుగునకు ఆయన వెంబడించేటప్పుడు ఆయన వెంబడించడం వలన కలిగే ఘనత ఏమిటో అప్పుడే మనము తెలుసుకుందాం. మచ్ టు బి షేర్డ్ మచ్ టు బి సెడ్ బై థాట్ మచ్ బెటర్ లీవ్ ఇట్ టుమారో ఈవినింగ్ వెన్ యు కెన్ బి ఆల్ టుగెదర్ అండ్ స్టే లాంగ్ టైమ్ మీతో పంచుకున్నటకు మీకు వివరించి చెప్పుటకు ఎన్నెన్నో సంగతులు ఉన్నవి గనక వీటన్నిటినీ మీకు చెప్పుటకాయ రేపు సాయంకాలము మరి ఉంచాలని ఎంతో కోరుతున్నాను. ఎవరీ ప్లేస్ ఐ హావ్ బీన్ గివింగ్ యువర్ గ్రీటింగ్స్ the believers in those parts nenu velina prathi sthalamulo akkada unde vishwasulandariki mee vandanamulnu kuda cheppuchu vachinanu and they have been also requesting me
with tears, with much thankfulness to us, thank you for your prayers on their behalf. Varu kuda prati sthalamulo ento kannitito prayamato mee prarthanalanniti kolakai meekunu vandanamulu cheputu vachina. I must also honor their wish and convey to you their very very warm loving greetings and thanks for your prayer on their behalf. Vari yokka korikanu kuda nenu ento ganapatsu mari vari pakshamaga meeru chesinatvanti prarthanalanniti kolakai mari ari yokka vandanamulu kuda nenu meeku teliyachestunna. It has been a very busy time and a very encouraging time. Chala pani galigi ento dhairyakaramainatvanti samayamunu gadupthu vachinam. I got to Holland on the 29th of May. మే నెల 29వ తేదీని నేను హాలెండ్ చేరుకున్నాను. నౌ ఐ వాస్ వెరీ బిజీ హియర్ ఆన్ ది 27th అండ్ బాంబే ఆన్ 28th. 27వ తేదీని ఇక్కడ మరి 28వ తేదీని బాంబేలో నేను కూడా ఎంతో పని కలిగి ఉన్నాను. నౌ మోస్ట్ అవేక్ హోల్ నైట్ ఆన్ ద వే టు హాలెండ్. దాదాపుగా మరి హాలెండ్ ప్రయాణంలో మార్గం అంతట్లో నేను మెళుకువతో ఉండవలసి వై టోటల్ ఈ దే హావ్ వన్ డే ఫ్రీ ఇన్ హాలెండ్ దట్ డే అనుకున్నాను. ఆ దినమైన ఒక దినము కొరకు మరి విశ్రాంతిగా ఉందామని అనుకున్నాను. And after we had time of prayer, they said, brother, we have today 3 meetings. Aithe prarthana ayin tarvata malli akkada sahodarunnaru sahodara ee dinamuna 3 meetings erpaatu chesinam. That was on May 29th. Adi May nela 29th teedini. It has been like this ever since. Aa vidhamugane adi modalukonika atlane untu vachindi. Not a single day free. Okka dinamaina mari ooruku undaledu. Yet Lord has been so good and so gracious in every place, in every meeting. Atla ainappudigini prabhu prati sthalamulo prati koodikalo ento krupa sahitamuga maatu uninaru. Now when we are conscious how Lord has gone before in every place and how he undertook for the journey and the ministry in the state, prati sthalamunagu prabhu velavalasina daniki mundugane velli akkada undavalasinatvandi dani koraku akkada undi vasati koraku prati dani koraku aina mundugane velli siddham chesina. Lord helps us. I want to share with you some more details of these past weeks of blessing and fellowship. Mari prabhu sahayam chese kaladi gata varamulannitlo etlu sahavasamuga undinado etlu mari pani prabhu chesinado vetannitini vivaramuga meeto tarvata cheptam. That's tomorrow evening. Adi repu sayankalamana mari ikkada cheptam. This evening also we have meeting for the ministry, but for the sharing purposes tomorrow evening. Ee sayankalam kuda ikkada koodam untundi vakyam cheptamu. అయితే రేపు సాయంకాలము గత మాసములు వారములు జరిగినటువంటి సంగతుల విషయములన్నీ కూడా వివరిస్తాం. నా ఫర్ ది మెసేజ్ ప్లీజ్ బుక్ ఆఫ్ డ్యూటరనమీ. ఇప్పుడు వర్తమానం కొరకు దయచేసి ద్వితీయోపదేశ కాండము తీసుకురండి. బుక్ ఆఫ్ డ్యూటరనమీ అండ్ చాప్టర్ 32. ద్వితీయోపదేశ కాండము 32వ అధ్యాయం. వి షుడ్ రీడ్ టుగెదర్ ఫ్యూ వర్సెస్ ఫస్ట్ ఆఫ్ ఆల్. బుక్ ఆఫ్ డ్యూటరనమీ అండ్ చాప్టర్ 32. ద్వితీయోపదేశ కాండము 32వ అధ్యాయంలోని కొన్ని వచనములు మొదట చదువుకుందాం. May the Lord speak to us through this passage from His Word. వాక్యంలో నుండి ఈ భాగం నుండి మన ప్రభువు మనతో మాట్లాడును గాక. Shall we pray once again? మరొక పర్యాయం ప్రార్థన చేస్తాం. Loving Father, in the name of Lord Jesus, our Savior, we thank Thee for Thy living Word. ప్రేమగల మా తండ్రి, మా ప్రభువైన యేసు క్రీస్తు, ప్రేమగల రక్షకమున జీవమున వాక్యము కొరకై నీకు వందనం చెల్లిస్తున్నాము. Thank Thee for Thy Word given to us for our daily instruction, for our daily inspiration. మా యొక్క అనుదిన ప్రోత్సాహం కొరకు, మా అనుదిన నేర్పు కొరకు, మా అనుదిన నడిపింపు కొరకు ఈ జీవము గల వాక్యము మాకు ఇచ్చినందుకై వందనములు. ఈ భాగంలో నుండి నీ జీవము గల వాక్యంలో నుండి నీవు మాతో ఏమై మాట్లాడనై ఏర్పాటు చేసినావో దాని కొరకై వందనములు. And more real. నీ యొక్క ప్రశస్త రక్తములో మమ్మల్ని దాచి నీ వాక్యములు చాలా ప్రశస్తమైనదిగాను బహు వాస్తవమైనదిగాను నీవు మాకు చేయము. As we feel led to share our experiences of the past 21 weeks, tomorrow evening with our saints over here, do prepare us also for that occasion tomorrow. గత 21 దినముల యొక్క ఆ వారముల యొక్క అనుభవములన్నీ ఏమై ఉండను వాటని రేపు పరిశుద్ధులతో కూడా వివరముగా పంచుకున్నాయని ఉండగా వాటన్నిటి కొరకు కూడా నీవు మమ్మల్ని సిద్ధము చేయమని వేడుచున్నాము. నీ హృదయమందు ఏమైతే నెరవేర్చాలని ఉద్దేశించువో వాటిని పరిపూర్ణముగా నెరవేర్చుకును. పంజాబ్ అండ్ కాశ్మీర్ in these past days punjab lono kashmir lono gadinamulayindu maa priyulo dwara
నీ వాక్యము బలముగా శక్తితో అధికారముతో ప్రకటించబడిన వారన్నిటి కొరకై వందనములు. Thank you for the moving of the Spirit in many parts of the country. దేశం యొక్క పలు భాగములో నీ ఆత్మ కదులుచు చేయుచున్న పనుల కొరకై వందనములు. Thank you for the protection given to our dear ones. మా ప్రియులైన వారు ఎక్కడెక్కడ పాయములో ఉన్నారో వారందరికీ నీవు ఇచ్చిన కాపుదల భద్రత కొరకై వందనములు. పరిశుద్ధ కూటమిల కొరకై ఇంతవరకు సిద్ధపడే పనులన్నింటినీ చేసి నెరవేర్చిన వాటి కొరకై వందనములు. మిగతా దినములు సిద్ధపరిచే వారన్నింటి కొరకు కూడా కావలసిన కృపమాగుదాయి చేయము. Her husband passed away on the 5th of last month. Mari Delhi lo this month. Delhi lo ee nela 5th teedini naa sahodari yokka hatta gatinchi undaga aa vaari yokka nityamaina aadarana korakai prarthistunanu. Thy way is perfect. May she be given by again bishop Bible. Nee margam paripurnamainadi ganaka aavani yokka chittamuno angeekarinchinatluga cheyemu. Thank you also for the favor shown to Mrs. Mahimidas in touching her. May she give an extra strength. మా సహోదరి మిస్సెస్ మహిమదాస్ కూడా ముట్టినందుకు వందనములు. అధిక బలము నామకు అనుగ్రహించు. థ్యాంక్ యూ ఫర్ ది ఆఫ్ ది మిస్సెస్ పాల్ ఇన్ ఆపరేషన్. షీ ఆల్సో మైట్ బి గివెన్ ఎక్స్ట్రా స్ట్రెంగ్త్ ఫిజికల్ వీక్నెస్. మా సహోదరి మిస్సెస్ పాల్ కూడా ఆపరేషన్ సమయంలో నీవు ఆమెను ముట్టినందుకు నీకు వందనములు. ఆమె శరీర బలహీనతలో అధికమైన బలము నామకు అనుగ్రహించమని వేడుచు. ఆల్సో వి క్లెయిమ్ దై ప్రామిస్ ఆఫ్ మిస్సెస్ రాజరత్నం హర్ నీడ్ and but Isaac for his need. మా సహోదరి మిత్ర రాజత్వం కొరకు కూడా ఆమె అక్కడ కొరకై నీ వాగ్దానములు. మరి ఐజాక్ కొరకు కూడా నీ యొక్క వాగ్దానం అడుగుతున్నాను. మరి సహోదరి మీరు క్రిస్టఫర్ కొరకు కూడా ఆరోగ్యమైన ప్రస్తావం కొరకై వేడుచున్నాము. హెల్ప్ us how to bear the burden of each other. ఒకరి భారములట్లు మేము ఒకరము భరించడం మాకు సహాయం చేసి నేర్పించుము. Keep us precious blood. మమ్మల్ని ప్రశస్త రక్తం కింద ఉంచుము. We pray in the name of Savior. ప్రభువైన యేసు క్రీస్తు రక్షకుని పేరట వేడుచున్నాము. The book of Deuteronomy and chapter 32. ద్వితీయోపదేశ కాండము 32వ అధ్యాయం. And verse 12. 12వ వచనం. So the Lord alone did lead him and there was no strange God with him. యెహోవా మాత్రము వాని నడిపించెను. అన్యుల యొక్క దేవుళ్ళలో ఏ దేవుడును ఆయనతో కూడా ఉండలేదు. In these few verses together from verse 7 to verse 14 we have God's plan for those who have been redeemed by him. సదినటువంటి కొన్ని వచనములు 7 నుండి 14వ వచనములలో దేవుని వలన విమోచించబడిన వారి కొరకైనటువంటి దైవ ఏర్పాట్లు ఏమో ఇక్కడ కనబడుతున్నది. How to move this God was reminding his people before his purpose for them before they entered the promised land. ఎట్లు దేవుడు మోషే ద్వారా తన ప్రజలు ఆ వాగ్దాన దేశంలోనికి ప్రవేశించక మునిపే తన ఏర్పాటును వారికి వివరిస్తున్నాడు. ఇట్స్ వెరీ వెరీ ఈజీ ఫర్ ఆల్ ఆఫ్ us టు ఫర్గెట్ ది బ్లెస్సింగ్ విచ్ వి రిసీవ్ ఇన్ ద పాస్ట్. గత దినములలో మనం పొందినటువంటి ఆశీర్వాదములను మర్చిపోయేది చాలా సులువుగా ఉంటుంది. అండ్ ఆల్సో ఇట్స్ స్టిల్ మోర్ ఈజీ టు ఫర్గెట్ దట్ పర్పస్ ఫర్ విచ్ వి హావ్ బీన్ సేవ్డ్ బై హిస్ గ్రేస్. మరి ఆయన కృప చేత ఏ ఉద్దేశం కొరకై మనం రక్షించబడితేమో ఆ ఉద్దేశము మనం మర్చిపోవడం కూడా ఇంకా సులువు. Whatever Lord has done for us is for a purpose. ప్రభు ఏమైతే మన కొరకు చేస్తున్నాడో అదంతా ఒక ఉద్దేశంతోనే చేస్తున్నాడు. It's good to know more and more that grand and lofty purpose for which we have been saved by him and sought by him. మనము ఆయన వలన వెతకబడి రక్షించబడినటువంటి ఔన్నత్యమైన ఉన్నత ఉద్దేశములను మనం ఎరిగి జ్ఞాపకం ఉంచుకోవడం చాలా శ్రేష్టం. But you find how our eyes are only upon what we need and what we require. అయితే మనకి ఏది అవసరమో మనం ఏది కోరుదామో దాని మీదనే మన యొక్క దృష్టి పోవడం అనేది ఎంతో సులువు అవుతుంది. That was the common weakness of these people in the wilderness and also before, afterwards. ఈ ప్రజలు అరణ్యంలో ఉండేటప్పుడు ఆ తర్వాత కూడా వారిలో సహజముగా ఉన్నటువంటి ఆ బలహీనత ఎల్లప్పుడు అదే. ఓన్లీ వాటర్ గాడ్ వెన్ దే వర్ ఇన్ నీడ్ వెన్ దే వర్ ఇన్ ట్రబుల్ వెన్ దే వర్ ఇన్ డిస్ట్రెస్. ఆ ప్రజలు ఎప్పుడు అక్రమంలో ఉన్నారో ఎప్పుడైతే కష్టంలో ఉన్నారో కలవరంలో ఉన్నారో అప్పుడే దేవుని సహాయం వారు కోరేవారు. బట్ వెన్ దేర్ రిక్వెస్ట్ వాస్ గ్రాంటెడ్ దే ప్రేయర్ ఆన్సర్డ్ అగైన్ అగైన్ దే ఫర్గాట్ and went after strange gods. వారి యొక్క మనవులు విన్న తర్వాత వారి అక్కరలు తీరిన తర్వాత మరి వాళ్ళు అన్ని దేవతల వెంబడి అటు వెళుతూ వచ్చినారు. Now any object, any person, any desire, any association which does lessen our joy
and weaken our faith is a strange God in the Bible. Mana santoshamunu mari inka takko cheyitukunu mana vishwasamunu balahina pachutakai ye sangatulanu manam vembadinchadamo evi manam aakarshinchuno ave devuni vakyamulo anya devatalani pilavabadutunnayi. You find that word strange God occurs many times in Genesis and then Leviticus and Deuteronomy. Anya devatalainatuvanti matalu మరి ఆది కాండము ఎగమా కాండము లేవియా కాండములో అనేక పర్యాయములు మనకు కనబడుతున్నాయి. Even though God had blessed Jacob, yet he could not bless him further afterwards. దేవుడు యాకోబును ఆశీర్వదించినప్పటికీ ఆయన ఆ తర్వాత ఇంకా ఆయనను ఆశీర్వదించలేకపోయినాడు. Because there was some strange God still with him. ఎందుకంటే ఇంకా ఆయన దగ్గర కొన్ని అన్య దేవతలు మిగిలి ఉన్నాయి. See Genesis chapter 35. చూడండి ఆది కాండము 35వ అధ్యాయం. Genesis chapter 35. Adikana 35. And verse 2. Rendu. Then Jacob said unto his household, all that were with him, put away the strange gods that among you, and be clean, and change your garments. Miyadanunna anya devatulanu paravesi, mimmunu meeru sichuparchukoni, mee vastramulanu marchukonudi. Verse 4. Nalugavachanam. And they gave unto Jacob all the strange gods which were in the land, and all their earrings which were in their ears, and Jacob did hit them on the oak which was by Shechem. వారు తమ యొద్దనున్న అన్ని దేవతలన్నిటిని తమ చెవులనున్న పోగులను యాకోబుకు అప్పగింపగా యాకోబు శకెము దగ్గర ఉన్న మస్తకి వృక్షం కింద వాటిని దాచిపెట్టను. And they journeyed, and the terror of God was upon the cities that were round about them, and did not pursue after the sons of Jacob. వారు ప్రయాణమైపోయినప్పుడు దేవుని భయము వారి చుట్టూనున్న పట్టణముల మీద ఉండెను గనక వారు యాకోబు కుమారులను తరమలేదు. Even though in the previous chapter God has wonderfully and abundantly blessed Jacob. మరి దీనికి పై అధ్యాయంలో దేవుడు యాకోబును ఎంతో సమృద్ధిగా విరివిగా ఆశీర్వదించినాడు. But God has still much more to give him than he could imagine. అయితే దేవుడు ఆయన ఊహించిన దానికంటే ఇంకా ఎంతో ఎక్కువ ఇవ్వడానికి ఉంచి ఉన్నాడు. And that's where we also fail. అదే స్థితిలో మనం కూడా తగ్గిపోయేవారు. We don't realize how much more we have yet to receive from our loving Savior. మన ప్రేమగల రక్షకుని యొద్ద నుండి ఎంతెంత ఇంకా ఎక్కువగా మనం పొందవలసిందా ఉందని మనం వెళ్ళకుండా ఉన్నాం. Now whatever you have received in the past is nothing as compared with the one blessing of the future. గత దినములలో ఎంతెంత అయితే నువ్వు పొంది ఉన్నావో అది ఎంతైనా సరే భవిష్యత్తులో మనం పొందనై ఉన్నటువంటి ఆశీర్వాదములకు వాటిని ఇంకా సరిపోతలేము. God have wonderfully met Jacob in chapter 32. 32వ అధ్యాయంలో దేవుడు అద్భుత రీతిగా యాకోబును కలుసుకున్నాడు. He changed his name to Israel prince. ఆయన పేరును మార్చి ఇశ్రాయేలు అధిపతిగా చేసినాడు. And now he saw how God began to work on his behalf. And Isha, others became his friends. ఇప్పుడు దేవుడు ఆయన పక్షముగా ఎట్లు పనిచేస్తూ వచ్చినాడు. ఏసావు కూడా తనకు ఎట్లు స్నేహితులైనాడనే సంగతులన్నీ ఆయన సూచించాడు. Now there was a great danger again on the part of Jacob to be satisfied with only that blessing. మరి యాకోబు అదే ఆశీర్వాదం పొంది అంతటి భాగముతో తృప్తి పొందినారనేది ఇంకా అపాయంగా ఉంది. Because he saw God face to face. ఎందుకంటే ఆయన దేవుని ముఖాముఖిగా చూసినాడు. And God called him a prince. దేవుడు ఆయనను అధిపతి అని పిలిచినాడు. And God said, now you are my prince and you are born with me and man. దేవుడు అన్నాడు, ఇప్పుడు నీవు నా అధిపతి, నీవు నాతో మానవులతో కూడా నీవు నాకు అధిపతిగా ఉంది. That's why when he came to Shechem, there he made an altar called El. అందును బట్టి ఆయన షెకెముకు వచ్చిన తర్వాత అక్కడ ఏల్ ఎలోహి ఇశ్రాయేల్ అని పిలిచినాడు. దట్ మీన్స్ గాడ్ దట్ గాడ్ ఆఫ్ ఇజ్రాయేల్. దేవుడు ఇశ్రాయేలు దేవుడు అని దాని యొక్క భావం. బట్ నౌ గాడ్ హస్ మచ్ మోర్ టు గివ్ హిమ్ దన్ అదర్ బ్లెస్సింగ్. అయితే ఇప్పుడైతేను మరి ఆశీర్వాదముల కంటే ఇంకెన్నెన్నో ఆశీర్వాదములు ఆయనకి ఇవ్వడానికి సిద్ధంగా ఉన్నాడు. దట్ మై నౌ గాడ్ స్పోక్ టు హిమ్ ఇన్ ద బిగినింగ్. అందును బట్టి ఇప్పుడు దేవుడు ఆయనతో ఆరంభంతో మాట్లాడుతున్నాడు. వర్స్ 1. మొదటి వచనం. God said to Jacob, arise, go to Bethel and dwell there and make there an altar to God. 35:1. దేవుడు యాకోబుతో నీవు లేచి బేతేలుకు వెళ్లి అక్కడ నివసించు. Now see, God had to bring him to the right place, in a proper place where he could meet with him and also bless him. చూడండి, దేవుడు సరి అయిన స్థలములో ఆయనను కలుసుకొని ఆశీర్వదించగలిగినటువంటి స్థానంలోనికి ఆయన తీసుకుని రావాల్సి ఉంది. ఇన్ షికెం హి హాడ్ బికమ్ వెరీ ప్రాస్పరస్. షికెంలో ఆయన ఉన్నప్పుడు బహుగా వర్ధిల్లినాడు. నో లాక్ ఇన్ మెటీరియల్ థింగ్స్. ఆయనకు ఏ సంబంధంగా కొరత లేకుండా ఉండినాడు. ప్లెంటీ ఆఫ్ క్యాటిల్, ప్లెంటీ ఆఫ్ అదర్
possession what he needed. Pashulu, mandalu, vistaramuga, tana kavalsindanta samruddhi ga undi. Yet God knew that he was before him still poor spiritually. Atla ayinappudiki devuni yokka drushtilo inka aatmiyamuga inka daridryamlone unnadu. So he commanded him, you leave this place and come to Bethel. Andike yakobu aajnapinchadu neevu ee stalamunu vadilipetti Betheluku neevu ra. The same place where God had met him in Genesis 28 chapter. Ade stalamulo aadikaandam 28th adhyayamulo yakobunu devudu sanninchadu. And Jacob himself has given the name Bethel to that place. Yaakov thane aa stalamunaku appudu Bethel ani peru pettadu. Even he himself gave that name Bethel, he never knew the meaning of it. Aa thane Bethel ani aa stalamunaku peru pettinappudikini aa peru bhavame elakkunna uninadu. So he is living far away from Bethel. Ippudu Bethel nundi chaala dooramlo nivasam chestunnadu. But Bethel was the real place where God had to bless him fully. Aithe Bethele nijamuga sampurnamuga aashirvadinche nijamaina stalam. And that's why unless he comes back to Bethel, he can't receive the blessing that God has for him. Anduke tirigi venakku vachi Bethel ku vasthene gaani malli devudu inka akkada ayana aashirvadinchaledu. Now you know Bethel means house of God. Meeku anna telusu kada Bethel ante devuni yokka illu ani artham. And for Jacob till that time is only a place, nothing else. Yaakov kaithe adi oka samanya stalamu gaane enchukunnadu gaani anta kante ekku em telledu. And actually also he had a great respect father place. Mari vastavamuga aa stalamunaku enta ekkuva maryada kaligi uninadu. Because God had appeared to Jacob at that time as he was running away from home. Endukante aa samayamlo Yaakov pramisha inti yodu nundi Esau nundi paari poyetappudu aa stalamulo devudu ayana kalusukunnadu. They had seen heaven open and the ladder joining after the heaven. Akkada stalamulo aakasham teravabadamu malli inka nichana bhoomi aakashamulo kanti undalamu chuchinadu. He has seen angels ascending and descending. Mari ayana dootalu ekkadamu digadam anedi kuda chuchinadu. And also he heard God speak to him. Ante kaakunda devudu akkada ayanato maatladadu. Yet he never understood the real meaning of God's house. Atlaina padigini devuni yokka illu ane dani yokka nijamaina bhavamu inka grahinchaledu. So only for him a place of sentiment, just a thing that so many years ago God spoke to him in that place. Aa stalam ento preeti kaliginchi makkuvaga undedi devudu palani kalamulo akkada nannu kalusukunnaadu ani maatrame adi. And that's how many people regard the house of God. Aa vidhamagane anekulu devuni illunu enchukuntaru. They are much more attached to building rather than the meaning of the place. స్థలము యొక్క భావమును ఎక్కువగా తెలుసుకునే దానికంటే మరి ఆ స్థలం యొక్క ప్రీతి మక్కువ ఎక్కువగా గౌరవపరిచేది. They don't know what God's house is. దేవుని ఇల్లు అంటే అర్థం ఏమిటో తెలియదు. Even though they might give plenty of money to build buildings in the name of Lord Jesus. అవన్నీ యేసుక్రీస్తు నామములో పెద్ద పెద్ద గుడులు కట్టడానికి ఎంతెంతో పెద్ద డబ్బులు ఇవ్వచ్చు. And they may even come in the place of worship to take part in a meeting or fellowship. మరి ఆరాధన స్థలములోనికి ఆరాధనకు ప్రార్థన సహవాసములకు రావచ్చు. And yet it's possible they may not be fully benefited from the blessing that God has for us in the Bethel house of God. Atlaina padigini Bethelu devuni intilo undetvanti aashirvadamunu pondakunda elakunda inka undavachu. God is saying, Jacob, you come back to Bethel. Andukorake devudu annadu Yaakobu neevu tirigi Bethelu ku ra. Only when you come over there I can fully bless you and speak with you and talk to you and show you more clearly my purpose for you. Nee eppudaithe akkadiki vachadavo appude nen nito maatladtaanu ninnu aashirvadisthaanu nen em cheyanai unnaano vaati yokka pratyakshata vaati yokka bayilu parpu anni neeku bayilu parustaa. And then Jacob began to search his heart. Appudu Yaakobu tana hrudayamunu parishilana cheyadaniki aarambhinchadu. Verse 2 rendo vachanam. Then Jacob said to household, all that were with him, put away the strange god that are among you and be clean and change your garments. Yaakob tana inti varitonu tana daddanu unna varandaritonu mee adununa anya devadanu paravesi mimmunu meeru suchiparchukoni mee vastramulanu maarchukonundi. Now what is striking, chudandi enta vipareetanga kanabadu. After so many years he discovers that there are some strange gods hidden somewhere in his own family. Enno samvatsaralu ayin tarvata konni anya devatalu tana yokka santa kutumbamlo inka unnavane sanga telisindi. How could these things hidden from him all these years? Etlu inni samvatsaram nundi ivanni ayanaku daachabadi undine. His own wives were keeping these images which they stole from their father's house. Tana santa bharyaye mari aryaka talidanlo yokka inti nunchi daachukoni vachina vaatini daa dongili techina. And they were doing many things which was somewhat
suspicious in character. మరి వారి యొక్క జీవితం యొక్క లక్షణములో అనుమానం కలిగించే ఎన్నెన్నో ఇంకా వారిలో ఉన్నాయి. And that time Jacob never thought much about it. ఆ సమయమందు యాకోబు వాటి విషయం ఎక్కువగా తలంచలేదు. Because they were somehow kept covered from him. ఎందుకంటే కొన్ని వాటిని ఆయనకు దాచి ఉంచినారు. Now some women can be very clever in covering something. కొంతమంది స్త్రీలు కొన్ని కప్పి పెట్టే దాంట్లో చాలా తెలివిగా ఉంటారు. I'm not talking about this over here. ఇక్కడ ఉన్నటువంటి వీరి విషయం ఎవరి విషయం నేను చెప్పలేదు. అయితే సర్వసాధారణంగా మరి లోకం యొక్క అన్ని భాగంలో మరి ఏదైనా దాచి పెట్టాలంటే దాన్ని దాచే పెడతారు. మరి దాన్ని బయట పెట్టాలంటే కూడా అట్లనే తెలివిగా బయట పెడతారు. రెండు కూడా బహు జ్ఞానంతో చేస్తారు. అయితే ఇక్కడ యాకోబు యొక్క భార్య చాలా తెలివిగా. అండ్ యూ నో దే వర్ యూజింగ్ దోస్ ఇమేజెస్ ఆర్ బై వర్స్ ఎవర్ మీన్స్ ఫర్ ఆల్ దీస్ ఇయర్స్. But Jacob somehow never thought about it. వారి యొక్క దేవతలు పూజించినా పూజించకపోయినా మరి ఎట్లయినా వాటిని దాచిపెట్టి ఈ సంవత్సరాన్ని కూడా యాకోబు అయితే ఆ దినమున ఆయన ఆజ్ఞాపించాడు. ఆ దినమున చాలా బలాజుడైనాడు. ఇక ఇక ఏ మాత్రం దీంతో ఇట్లా కలిసి ఉండడము మేలు కాదు. How did it happen? ఎట్లు జరిగింది? And God spoke to him. దేవుడు ఆయనతో మాట్లాడాడు. Now Jacob, you must come to Bethel. యాకోబు నీవు ఇప్పుడు బేతేలుకు రావాలను. And unless you come over there, I'm not going to bless you fully. నీవు అక్కడికి వస్తేనే గాని సంపూర్ణంగా ఆశీర్వదించను. Now Jacob, there's something wrong in your family. ఇప్పుడు యాకోబు నీ కుటుంబంలో ఏదో ఒక తప్పు ఉన్నది. And that time he began to see there was some strange God here and there in the household. అట్టి సమయములో ఆ అన్య దేవతలు తన ఇంటిలో ఇక్కడ అక్కడ ఉండేది తెలిసింది. And there was some uncleanness. కొంత అపవిత్రత కూడా ఉంది. Some defilement over there. కొంత అక్కడ మలినము కూడా కలిగింది. Put away the strange God. దేవతలను తీసివేయండి. అండ్ చేంజ్ యువర్ గార్మెంట్స్. మీ వస్త్రములను మీరు మార్చుకోండి. అండ్ బి క్లీన్. మీరు శుద్ధి చేసుకోండి. అండ్ కమ్ అలాంగ్, వి మస్ట్ గో టు బెథెల్. రండి, ఇప్పుడు మనం బేతేలుకు వెళ్ళవలెను. నౌ గాడ్ హస్ కమాండెడ్. దేవుడు ఇప్పుడు ఆజ్ఞాపించాడు. వి మస్ట్ ఓబే హిమ్. నీవు లోబడవలెను. అన్లెస్ వి గో టు బెథెల్ వి కాంట్ సీ అవర్ ఫుల్ షేర్ ఆఫ్ బ్లెస్సింగ్. మనం బేతేలుకు వెళ్ళితేనే గాని మన ఆశీర్వాదం యొక్క సంపూర్ణ భాగమును చూడలేము. సో దట్ డే ద హోల్ హౌస్ హోల్డ్ ఆఫ్ జేకబ్ had to obey. కనుక ఆ దినమున యాకోబు యొక్క కుటుంబం అంతా కూడా లోబడవలసి వచ్చింది. Evidently the whole family was involved in those state guards. అప్పుడు the wife and the children maybe also served too. మరి ఆ సాదృశ్యముగా తన కుటుంబం అంతా కూడా భార్యలు మరి బిడ్డలు అక్కడ ఉండే దాసులు అందరు కూడా తాము అలా చేయవలసి వచ్చింది. What did he say also? Put away the state guards and be clean and change your garments. సో ఇంకేమంటున్నాడు ఆయన, మీ అందరు అన్య దేవతలను పారవేసి మీ వస్త్రములను మార్చుకునండి, మీరు శుచిపరచుకునండి. ఈవెన్ ద గార్మెంట్స్ హావ్ టు బి చేంజ్డ్. వస్త్రములు కూడా మార్చివేయాలి. దట్ గో టు షో హౌ ద స్టేన్ గాడ్స్ కెన్ ఆల్సో చేంజ్ అవర్ హ్యాబిట్స్ టు. అది చూడవచ్చును, అన్య దేవతలు ఎట్లు మన యొక్క అలవాటులను కూడా అపవిత్రపరచున్నారు. ద గార్మెంట్స్ ఇన్ ద బైబుల్ ఆల్వేస్ స్పీక్స్ ఆఫ్ ది హ్యాబిట్స్ ఆఫ్ వి హావ్ యాజ్ హ్యూమన్ బీయింగ్. బైబిల్లో మన యొక్క వస్త్రములు అనేవి మన యొక్క అలవాట్లను చూపిస్తాడు. మనుషులు వేసుకునే వస్త్రముల ద్వారా ఎన్నో ఎక్కువ సంగతులు తెలుసుకోవచ్చు. ఓన్లీ నో హౌ టు స్టడీ, యూ కెన్ ఫైండ్ అవుట్ దేర్ క్యారెక్టర్ బై ద క్లోత్స్ దే వేర్. ఒకవేళ నువ్వు బాగా పరిశీలించగలిగితే వారి దినదినం వేసుకునే వస్త్రముల ద్వారా వారి సంగతి అంతా మనం తెలుసుకోవచ్చు. వాచ్ వెరీ కేర్ఫుల్లీ ద కలర్ దే యూజ్ అండ్ హౌ మెనీ టైమ్స్ దే చేంజ్. మీరు కొంచెం కనిపెట్టండి, ఎట్టెట్టి రంగులు కడతారు, ఎట్టెట్టి రంగులు వేస్తారు, ఎట్టెట్ట తిరుగుతారు, ఎట్టెట్ట నడుస్తారని దాని ద్వారా తెలుసుకోవచ్చు. ఆ యొక్క రంగులను బట్టి వారు వెళ్లే విధములను బట్టి చూస్తే వారి గుణం అంటే ఏమిటో, వారి లక్షణములు ఏమిటో మనకు తెలుస్తుంది. యాకోబు ఇప్పుడు చూడడానికి హిస్ ఫ్యామిలీ అండ్ చిల్డ్రన్ బిగన్ టు ఇమిటేట్ ద పీపుల్ అరౌండ్ హిమ్. ఎట్లు ఆయన యొక్క కుటుంబము ఆయన పిల్లలు చుట్టుండే ప్రజల యొక్క వేషములు నటనలు వేసేది చూస్తున్నారు. ఇన్ ఎ వెరీ సటిల్ వే ది ఎనిమీ హస్ బ్రాట్ దిస్ డిఫైల్మెంట్ ఇన్ దేర్ మిడ్స్ట్ త్రూ ఫ్రెండ్షిప్ అసోసియేషన్ ఆఫ్ ఆల్ కైండ్. బహు యుక్తిగా వారి స్నేహములు వారి సహవాసములు వారి బంధుత్వములను బట్టి శత్రువు వారి మధ్యలోనికి అపవిత్రత తెచ్చిన. అది ది సాడెస్ట్ థింగ్ టుడే ఇన్ మెనీ వెస్టర్న్ కంట్రీస్. ఈ దినములో ఏం చూస్తే ఈ విషయాలు మరి పశ్చిమ దేశంలో బహు దుఃఖకరంగా ఉన్నది. హౌ ది గుడ్ బిలీవర్స్ నైస్ బిలీవర్స్ ఆర్ బీయింగ్ అట్రాక్టెడ్ అండ్ డిసీవ్డ్ క్యారీడ్ అవే బై ద వరల్డ్లీ క్లోత్స్ అండ్ వరల్డ్లీ వేస్ అండ్ వరల్డ్లీ వే ఆఫ్ లివింగ్. వరల్డ్లీ హ్యాబిట్స్. మంచి విశ్వాసులు కూడా చక్కని విశ్వాసులు కూడా లోక అలవాట్ల వలన వారి వేషముల వల్ల వారి వస్త్రముల వలన వారు వేసుకునే వాటి వలన ఆభరణ వలన ఎంత మోసపోయి ఆకర్షించబడుతున్నారు. గ్రాడ్యువల్లీ దే ఫార్మ్ హ్యాబిట్స్ అండ్ అసోసియేషన్
and practices which bring darkness in their minds and lives also. అప్పుడు క్రమేణ వారి అలవాట్లు వారి యొక్క వేషములు వారి యొక్క రీతులు నడవడి వలన వారి యొక్క ఆత్మీయమైనటువంటి అంధకార స్థితిలోనికి చేపడుతున్నారు. Now Jacob gives a command. ఇప్పుడు యాకోబు ఆజ్ఞాపించాడు. Put away strange gods. అన్య దేవతలను తీసిపారవేయండి. Change your garments. మీ వస్త్రములను మార్చివేయండి. And your habits. మీ అలవాట్లు మార్చండి. And break away all these worldly friendships. ఈ లోక స్నేహములన్నీ విరగొట్టండి. And whatever defiles will be put away. ఏదైతే అపవిత్రత కలిగిందో కలిగించిందో తీసివేయండి. Be clean. పవిత్రంగా ఉండండి. Clean in your conversation and your ways. మీ యొక్క సంభాషణ మీ నడవడిలో పవిత్రంగా ఉండండి. And we are told how these garments and the gods were buried under you. మనం ఇక్కడ ఏం చదువుతున్నామంటే ఆ వస్త్రములు ఆ సొమ్ములు ఆభరణములన్నీ ఆ మస్తకి వృక్షము కింద పాతి పెట్టారని. Never to be again dug out. మళ్ళీ ఇక త్రోగకూడదు. Then they returned together to battle. అప్పుడు వారందరూ తిరిగి బేతేలుకు రావాలి. Result was verse 5. ఫలితం ఏమిటో చూడండి 5వ వచనం. And they journeyed and the terror of God was upon the cities they were round about them and are pursued after the sons of Jacob. వారు ప్రయాణమై పోయినప్పుడు దేవుని భయము వారి చుట్టూనున్న పట్టణముల మీద ఉండేను గనక వారు యాకోబు కుమారులను తరమలేదు. సో జేకబ్ కేమ్ టు లూజ్ విచ్ ఇస్ ది ల్యాండ్ ఆఫ్ కెనాన్ దట్ ఇస్ బెథెల్ హియర్ ఆర్ ద పీపుల్ విత్ హిమ్ అండ్ హీ బిల్డ్ ఎన్ ఆల్టర్ అండ్ కాల్డ్ ద ప్లేస్ ఎల్ బెథెల్ బికాజ్ దియర్ గాడ్ అపియర్డ్ టు హిమ్ when he fled from the face of Earth. యాకోబును అతనితోనున్న జనులందరూ కనానులో లూజుకు అనగా బేతేలుకు వచ్చిరి. అతడు తన సహోదరుని ఎదుట నుండి పారిపోయినప్పుడు దేవుడు అక్కడ అతనికి ప్రత్యక్షమాయను గనక అక్కడ బలిపీఠమును కట్టి ఆ తోటికి ఏల్ బేతేలను పేరు పెట్టెను. 9:9 And God appeared unto Jacob again when he came out of Padan-aram and blessed him. యాకోబు పదనరావు నుండి వస్తుండగా దేవుడు తిరిగి అతనికి ప్రత్యక్షమై అతని ఆశీర్వదించారు. అప్పుడు దేవుడు అతనితో నీ పేరు యాకోబు ఇక మీదట నీ పేరు యాకోబు అనబడదు నీ పేరు ఇశ్రాయేల్ అని చెప్పి అతనికి ఇశ్రాయేల్ అను పేరు పెట్టను. Shall be of thee, and king shall come out of the land. Mariyu devudu nenu sarvashaktigala devulanu neevu palinchi abhivruddhi pondumu janamunu janamala samohamunu neevulana kalugunu rajulunu nee garbhavasamuna puttedaru. The land which I will give Abraham and Isaac, to thee will I give it, and thy seed after thee will I give the land. Nenu Abrahamukunu Isaakukunu ichina desham neeku ichadanu నీ తర్వాత నీ సంతానమునకు ఈ దేశం ఇచ్చదని అతనితో చెప్పారు. And God went out from him in the place they talked with him. దేవుడు అతనితో మాట్లాడిన స్థలం నుండి తరమునకు వెళ్ళను. Verse 15. 15. And Jacob called the name of the place God said to him Bethel. తనతో దేవుడు మాట్లాడిన చోటికి యాకోబు బేతేలను పేరు పెట్టెను. Now he has begun to understand fully why did God change his name? And why he wanted to be a Bethel. చూడండి ఇప్పుడు దేవుడు ఆయన పేరు ఎందుకు మార్చినాడు ఎందుకు ఆయన బేతేలు తీసుకుని వచ్చాడని గ్రహించడానికి ఆరంభిస్తున్నాడు. Even though God had spoken to him before also in a very clear language. దేవుడు ఇంతకు ముందు కూడా ఆయనతో చాలా స్పష్టమైన భాషలో మాట్లాడినప్పటికీ but that time he couldn't understand what those words meant. అయితే ఆ సమయంలో ఆ మాటల యొక్క భావం ఏమిటో సంపూర్ణంగా గ్రహించలేదు. Now after many years of that God appears in a very strong language what he has said previously chapter 28. ఇప్పుడు అనేక సంవత్సరాలు అయిన తర్వాత మరి 28వ అధ్యాయంలో అప్పుడే మాట్లాడినాడో ఇప్పుడు దాన్ని చాలా బలముగా మాట్లాడుతున్నాడు. Now he became a part of Bethel or God's house. ఇప్పుడు ఆయన బేతేలుకు దేవుని ఇంటిలో ఒక భాగం అయిపోయినాడు. Many people are familiar with the name church or house of God. మరి సంఘం అంటే చర్చ్ అంటే దేవుని ఇల్లు అంటే పేరు చాలా సహజము. Similarly they are familiar with many other good terms about the house of God and God's people. అట్లనే దేవుని ఇల్లు దేవుని యొక్క ప్రజలు అనేది అనేక పదములు నేర్చుకున్నారు. But they're not living in the enjoyment of the very same truth and very same phrases which they repeat here and there. అయితే ఇక్కడ అక్కడ పలికి చెప్పే ఆలాటి మాటల యొక్క భావము గాని ఆ భావములో జీవించట గాని వారు ఎరగరు. They can only say yes, this is a good message, good sermon, we believe in it. చెప్పవద్దు వాళ్ళ మంచి వర్తమానము మంచి ప్రసంగము బాగా చెప్పినారు అంతే చాలు. But they're not living in a full enjoyment. అయితే దాని యొక్క సంపూర్ణ అనుభవ ఆనందములో జీవించరు. Now can you make sure that you have the full enjoyment of all these phrases which you have heard and repeated yourself?
difficult time. ఆ సమయనందు మనం వినే ఈ మాటలు మనమే నేర్చుకొని పలికే ఈ మాటల యొక్క సత్యం యొక్క సంపూర్ణమైన భావములో జీవించేది నేర్చుకోవాలి. I believe God has much more to give us, much more to show us these days as we prepare for the convocation. మరి మనను దేవుడు పరిశుద్ధ కూడములో కొరకు సిద్ధపరుస్తూ ఉండగా ఇంకా ఇలాంటి అనేక సంగతులు ఇంకా ఎన్నో మనకు చూపించి నేర్పిస్తాడని నమ్ముతున్నాం. Can you say truthfully, you have become a real part of Bethel, God's house? Yadarthanga ippudu meer cheppagalara devuni yokka illu ante Bethel ante danalo neeru nijamaina bhagamuga unnara? May God now definitely begin to use you as a part of God's house. Akkane devudu nischayamuga devuni inti yokka bhagamuga ninnu upayoginchunu. Or is there some strange god in your life, in your heart, responsible for your infancy and bankruptcy? లేక నీ జీవితంలో నీ హృదయంలో ఇంకా పసివాడుగా ఉండడానికి ఎదగకుండా ఉండడానికి ఏదైనా అన్య దేవత ఏదైనా దేవత మీలో ఇంకా దాగి ఉన్నదా ఇంకా ఉంచబడినదా? Jacob did obey God. ఎప్పుడైతే యాకోబు దేవునికి లోబడినాడు, and all of them did obey his family. ఆ కుటుంబం అంతా వారు మొత్తం పైన ఎప్పుడైతే దేవునికి లోబడినారో, and this same God were put away and buried completely. ఈ అన్య దేవతలన్నీ తీసుకొని సంపూర్ణంగా ఎప్పుడైతే పాతి పెట్టినారో, the first result was the terror of God came around about them. మొట్ట మొదటి ఫలితం ఏమిటంటే దేవుని యొక్క భయము వారు చుట్టూండే వారందరి మీదకి వచ్చింది. Their neighbors began to tremble. ఆ పొరుగు వాళ్ళంతా భయపడి వణకడానికి ఆరంభించారు. Because of them. ఎందుకంటే because of their faith. వారి యొక్క విశ్వాసమును బట్టి. See, in chapter 34 they were trying their best to drag them to their side. చూడండి 34వ అధ్యాయంలో ఆ ప్రజలు వారిని ఎంతో ప్రయత్నం చేసి వారి పక్షంగా ఆకర్షించకుండా. See, chapter 34 they used a very subtle way. 34వ అధ్యాయంలో చాలా యుక్తిగా వారు ఉపయోగిస్తున్నారు. They told them, you stay with us, we give you our daughters and you give us your daughters, you live among us, stay among us, then we can be all benefited. ఆ ప్రజలు ఏమన్నారంటే మీరు మాతో కూడా ఉండండి, మాతో నివసించండి, మీ యొక్క కుమార్తెలను మాకు ఇవ్వండి, మా కుమార్తెలను మీరు తీసుకురండి, మా ఆస్తిలో సమస్తం మీరు కూడా అనుభవించండి, ఆ విధంగా వారు చేస్తారు. అది 34వ అధ్యాయంలో 9-10 9-10 వచనములు, and make ye marriages with us, give your daughters unto us, take our daughters unto you, you shall dwell with us, land shall be before you, dwell, take ye therein and get ye possession therein. 34:9-10 మీ పిల్లలను మాకిచ్చి మా పిల్లలను మీరు పుచ్చుకొని మాతో వియ్యమంది మా మధ్య నివసించుడి, ఈ దేశం మీ ఎదుట ఉన్నది, ఇందులో మీరు నివసించి వ్యాపారం చేసి ఆస్తి సంపాదించుకోండి. చూడండి ఎంత యుక్తిగా వారిని శోధిస్తున్నారు. ఎందుకంటే వారు అక్కడికి చేరినప్పుడు వారు అక్కడ పరదేశులుగా ఉన్నారు. Welcome you as one of us. మాలో కూడా మిమ్మల్ని చేర్చుకుంటాం. We gladly give you our daughter, you give us your daughter. మా సంతోషంగా మా పిల్లలను మీకు ఇస్తాము, మీ పిల్లలను మాకు ఇవ్వండి. Then you trade among us. మా మధ్యలో వ్యాపారం చేసుకోండి. And thus be prosperous and multiply. మరి అట్లా ఉండండి, సంపాదించండి, వర్ధిల్లండి. And that's why God is not able to also work in the further. అందును బట్టి దేవుడు కూడా ఇంకా వారిలో ఇంకెక్కువగా చేయాల్సిన కార్యం. But in chapter 35 God has spoken to Jacob, don't make any compromise. ఇప్పుడు 35వ అధ్యాయంలో దేవుడు యాకోబుతో మాట్లాడుతూ, యాకోబు ఇక మాత్రం ఇక వారితో ఎంత మాత్రం కలిసి ఉండవు. Jacob took a very strong stand, Jacob was somewhat offended. ఎప్పుడైతే యాకోబు యొక్క కుమారులు ఇక బలముగా నిలబడి అడుగు వేసినారో యాకోబు కొంచెం ఆయాసం కలిగింది. This is that chapter 34. చూడండి 34వ అధ్యాయంలో. Ever 25. 25. It came to pass on the third day when they were sore, two sons of Jacob, Simeon and Levi, Dinah's brothers, took them sword and came upon the city boldly, and they slew Hamor, and Shechem, his own son, with the edge of the sword. మూడవ దినమున వారు బాధపడుతుండగా యాకోబు కుమారులు ఇద్దరు అనగా దీనా సహోదరులైన షిమియోను లేవి తమ కత్తులు చేత పట్టుకుని ఒకరి తెలియకుండా ఆ ఊరి మీద పడి ప్రతి పురుషుని చంపిరి. సో బోత్ ఆఫ్ దెమ్ రియలీ వారు ఒబే గాడ్. వారిద్దరు నిజంగా దేవునికి విధేయులై నడుచుకున్నారు. నెక్స్ట్ ప్లీజ్ చూడండి ఇంకా, అండ్ వర్స్ 30 30. And Jacob said to Simeon and Levi, you have troubled me to make me to stink among the inhabitants of the land, among the Canaanites and Perizzites. I being few in number, they gathered themselves together against me and slay me. అప్పుడు యాకోబు షిమియోను లేవిని చూచి, మీరు నన్ను బాధ పెట్టి ఈ దేశ నివాసులైన కనానీయులను పెరిజీలను అసహ్యునిగా చేస్తే నా జనసంఖ్య కొంచెమే, వారు నా మీద గుంపుగా వచ్చి నన్ను చంపెదరు. వారి సర్వర్సు బోర్డు జగ్గి వద్ద
ఆయన కుమారుడు ఇంత ధైర్యంగా ఉండేటప్పుడు యాకోబు భయపడ్డాడు. He said, now we are few in number. మనం కొద్ది సంఖ్యలో ఉన్నాం. And if we take such a step, then these people are... ఇలాంటి పని చేసి మనం ఇట్లా అడుగు వేస్తే ఇక వారందరూ వచ్చి మనల్ని చుట్టుకుంటారు. ఒక విధమైనటువంటి భయం చేత శత్రు అనేక గృహములు అనేక కుటుంబములకు వస్తున్నారు. The enemy has ruined many homes. Loka snehamulu, loka pellillu, loka bandhutvala valana enno grahamulanu shatru nasham chesina. That's why now God is speaking to Jacob in chapter 35. Andu batte devudu ippudu Yakobu tho 35th adhyayamlo maatladutunadu. And he wanted to take him away right away from there. ఇప్పుడు అక్కడి నుంచి బొత్తిగా వారిని తీసుకొని పోవాలని కోరుకు. ఇక మీద నువ్వు షెకెంలో ఇక ఏ మాత్రం ఉండవద్దు. See, Jacob was almost tempted to stay there. యాకోబు దాదాపుగా శోధించబడి అక్కడనే కొంతకాలం ఉందా అనుకున్నాడు. He had already fled away from Laban first, then from Esau. ఎందుకంటే మొదట లాబాను ఆ తర్వాత ఏషావు నుండి పారిపోవాలి. No, he was saying, now let me live in peace for a while. ఇప్పుడైనా కొంచెం నెమ్మదిగా ఇక్కడనే ఉందాం అనుకున్నాడు. God is saying, this is not a place for you. అయితే దేవుడు అన్నాడు, ఇది నీ స్థలము కాదు. Even though Shechem is a wealthy place and a good place, షకేము చాలా మంచి స్థలము, సారవంత ధనవంతమైన స్థలమైనప్పటికీ. God is saying, Jacob, you must come to Bethel. అయితే దేవుడు అన్నాడు, యాకోబుతో నీవు బేతేలు రావు. Is that the place a blessing for you? అదే స్థలమే నీకు ఆశీర్వాదకరం. There are so many persons who keep away the house of God for so many reasons. చాలా మంది ఉంటారు, ఎన్నెన్నో సాకులు కారణాలు పెట్టుకొని దేవుని ఇంటికే రాకుండా దూరంగా ఉంటారు. There are something because for business sake they have to keep away. మరి కొందరేమో తమ యొక్క వ్యాపార పనులను బట్టి దూరం ఉంటారు. That is argument. అది వారి వాదం. We have to earn money, we have to support family, we have to look after seven children and think of their also marriages. అట్లు వాదిస్తారు, మరి మా పనులేమి, మా ఉద్యోగములేమి, మా వ్యాపారములేమి, మరి మా పిల్లలు, మా పొట్ట మాకు లేదా, ఇవి కూడా మేము చూసుకోవాలి. How are we going to look after seven children and their education and their future? And their marriage. మా కుటుంబము, మరి ఏడు పిల్లలు, మరి వారి విద్య, మరి వారికి అక్కరలు, వారి ఫీజులు, మరి వారి భవిష్యత్తులు, మరి ఏమి చేయాలి? అటువంటి వాదాలన్నీ పెట్టుకొని తరికిస్తూ బేతేలు దేవునింటికి దూరంగా ఉంటుంది. Gradually they cut down their time of fellowship and prayer house of God. అప్పుడు క్రమక్రమేణా దేవునింటిలో ఉండేటువంటి ప్రార్థన సహవాసములకు తక్కువ చేసి కొంత చేస్తున్నారు. In the beginning they were so happy and so joyful. It is a share in God's house. ఆరంభంలో ఎంత సంతోషము, ఎంత ఆనందము దేవుని ఇంటిలో ఉండడం, దేవుని ఇంటిలో అని పనులు చేయడము, తమ భాగం చేయడం. అయితే ఇప్పుడు ఏమో జరిగింది వారిలో. God in your heart. నీ హృదయంలో ఏదో అన్య దేవత చేరింది. Your own business and your job also can become a stage. నీ సొంత వ్యాపారం, నీ సొంత ఉద్యోగమే నీకు దేవత అయిపోయింది. You cannot rob God of his time. దేవుని యొక్క సమయమునట్లు నీవు దొంగిలించలేవు. You keep away the house of God, you are going to land of famine. దేవుని యొక్క ఇంటికి అంత దూరంగా ఉండి అట్లు నీ భాగం నెరవేర్చకుండా ఉంటే నీవు క్షామ దేశంలోకి వెళ్ళి. Naomi thought, by going away from Bethlehem, she will be more well off. చూడండి, నయోమి అనుకుంది ఆ బెత్లహేము నుండి వెళ్ళిపోతే అక్కడ బాగా సుఖంగా ఉంటారు. What happened to her? అయితే ఆమెకి ఏమైంది? Lost her husband, lost her sons also. ఆమె భర్తను పోగొట్టుకున్నది, ఆమె కుమారులను కూడా పోగొట్టుకున్నది. So she came back to Bethlehem. The place of bread, that's the thing. ఎప్పుడైతే ఆమె బెత్లహేముకి వచ్చిందో, ఎక్కడైతే అది రొట్టెల ఇల్లు, ఆ స్థలంలోనే మళ్ళీ ఆశీర్వాదం. బెత్లహేముకి ఎప్పుడైతే దూరంగా ఉండి అవతల ఉండిందో, దుఃఖము, వ్యసనము, దుర్గతి, దౌర్భాగ్యం. ఎప్పుడైతే ఆమె బెత్లహేముకు తిరిగి వచ్చిందో, దావీదుకు ఆమె అవ్వ అయిపోయింది. Oh, come back to Bethel. తిరిగి బేతేలుకు రండి. Don't keep away from Bethel. బేతేలుకు వెలపల ఉండొద్దు. Don't let your worldly reasoning and arguments prevent you from taking your portion of God's house. మీ లోక సహితమైనటువంటి తర్కాలు, వాదాలు ఏమిటో పెట్టుకొని దేవుని యొక్క మందిరమునకు దూరంగా ఉండవద్దు. However busy you are, however important you are, God has a first claim over you. మీకు ఎంత పని ఉన్నా సరే, ఎంత అవసరమైనా సరే, అయితే దేవునికి నీ పైన కొంత హక్కు ఉన్నది. Then you begin to see what Bethel is. ఎప్పుడైతే అన్య దేవతలు నీలో నుంచి తీసివేసి తొలగిస్తావో, అప్పుడే బేతేల్ అంటే దేవుని ఇల్లు అంటే ఏమిటో నువ్వు గ్రహిస్తావు. Well, Jacob came to Bethel. యాకోబు ఎప్పుడైతే బేతేల్కి వచ్చినాడో, then God is appeared to him now. అప్పుడు దేవుడు ఆయన కనబడినాడు. And he spoke to him. ఆయనతో మాట్లాడినాడు. Verse 9. And God appeared unto Jacob again.
తొమ్మిదో వచనము, దేవుడు తిరిగి అతనికి ప్రత్యక్షమాయన. ఓ వాట్ ఎ ప్రివిలేజ్, ఎంత ధన్యత. నౌ గాడ్ ఇస్ సేయింగ్, ఇప్పుడు దేవుడు అన్నాడు, నౌ జాకబ్ ఐ కెన్ స్పీక్ విత్ యు మోర్ ఫ్రీలీ, ఇప్పుడు యాకోబు నేను నీతో ధారాళముగా మాట్లాడతాను, నౌ జాకబ్ ఐ కెన్ లవ్ యు ఫ్రీలీ, ఇప్పుడు యాకోబు నిన్ను ధారాళముగా ప్రేమిస్తాను, నౌ ఐ కెన్ బ్లెస్ యు ఫుల్లీ, ఇప్పుడు సంపూర్ణంగా నిన్ను దేవిస్తాను, యు హార్ట్ అండ్ యు హోమ్ అండ్ ఫ్యామిలీ ఇస్ ఫ్రీ ఫ్రమ్ ది స్టెయిన్ గాడ్, ఇప్పుడు మీ యొక్క మీ హృదయము మీ కుటుంబము మీ ఇల్లు ఈ అన్య దేవతల నుంచి విడుదల పొందింది, నౌ జాకబ్ వాట్ ఐ సెడ్ ఇన్ చాప్టర్ 28 సో మెనీ ఇయర్స్ అగో, నౌ ఫ్రమ్ టుడే ఐ ఫుల్ఫిల్ ఇట్ ఎవ్రీథింగ్, ఇప్పుడే యాకోబు 28వ అధ్యాయంలో ఇన్ని ఏళ్ల కింద ఏమైతే నీతో చెప్పినానో ఇప్పుడు సంపూర్ణంగా నేను నెరవేర్స్తాను, నౌ మోస్ట్ ఆఫ్ యు హావ్ రిసీవ్డ్ ప్రామిసెస్ ఫ్రమ్ గాడ్ వర్డ్ డ్యూరింగ్ ది డిఫరెంట్ టైమ్స్, మీరు చాలా మంది దేవుని వాక్యంలో నుండి ఆయా సమయంలో ఎందు ఎన్నో వాగ్దానాలు పొందినారు, మేబీ సమ్ ప్రామిసెస్ యు ఆర్ గివెన్ టైమ్ ఆఫ్ న్యూ ఇయర్, ఒకవేళ కొన్ని వాగ్దానాలు మీకు నూతన సంవత్సర దినములో, ఐ ప్రామిస్ యు ఆర్ గివెన్ కొన్ని వాగ్దానాలు అప్పుడప్పుడు ఇంకొకసారి మీకు ఇవ్వబడింది, నౌ యు ఆర్ సేయింగ్, ఇప్పుడు ఏమనుకున్నావు, వెల్ వై డిడ్ గాడ్ ఫుల్ఫిల్ ఇట్ ఫ్రమ్ ఇన్ మై కేస్, అట్లయితే మరి ఆ వాగ్దానం నాలో ఎందుకు నెరవేరలేదు, ఐ బిలీవ్ ఇన్ దెం, నేను నమ్మినాను, అండ్ ఓన్లీ ఫర్ షార్ట్ టైం దే ఆర్ ట్రూ, మరి కొద్ది కాలం వరకు సత్యంగా కనబడాలి, ది ప్రామిస్ ఆర్ నాట్ బీయింగ్ ఫుల్ఫిల్డ్, ఇప్పుడేమో ఆ వాగ్దానాలు నెరవేరడం లేదు, బికాస్ ఆఫ్ సమ్ స్టేన్ గాడ్, ఎందుకంటే నీలో ఏదో అన్య దేవత వచ్చినది, అండ్ బికాస్ యు ఆర్ స్టిల్ అవే ఫ్రమ్ బాటిల్, ఇంకా బేతేలుకు నీవు దూరంగా ఉన్నావు, దట్స్ వై గాడ్ కెనాట్ నౌ ఫుల్లీ బ్లెస్ యు, అందుకే దేవుడు సంపూర్ణంగా ఇప్పుడు నిన్ను ఆశీర్వదించలేడు, డోంట్ బి రిసీవ్డ్ బై ద పాస్ట్ బ్లెస్సింగ్, గత ఆశీర్వాదాలు పొందినానే అని మోసపోవద్దు, జాకబ్ హ్యాడ్ రిసీవ్డ్ ప్లెంటీ ఆఫ్ బ్లెస్సింగ్, యాకోబుకి ఎన్నెన్నో ఆశీర్వాదాలు దొరికినాయి, బట్ నౌ గాడ్ ఇస్ సేయింగ్ జాకబ్ ఐ హావ్ మచ్ మోర్ టు గివ్ యు, అప్పుడు యాకోబుతో దేవుడు అన్నాడు, యాకోబు ఇంకెన్నో నీకు ఆశీర్వాదం ఉన్నాయి, ఫస్ట్ టైం పదే వచనం, థై గాడ్ సెడ్ థై నేమ్ ఇస్ జాకబ్, థై నేమ్ షల్ నాట్ బి కాల్డ్ ఎనీ మోర్ జాకబ్ బట్ ఇశ్రాయేల్, దేవుడు నీ పేరు యాకోబు, ఇక మీదట నీ పేరు యాకోబ్ అనబడదు, నీ పేరు ఇశ్రాయేల్ అని చెప్పి అతనికి ఇశ్రాయేల్ అని పేరు పెట్టారు, సీ ఆఫ్టర్ 7 ఇయర్స్ Now these words come to him. సో అని 7 ఏళ్ళ అయిన తర్వాత ఈ మాటలు అతనికి ఇప్పుడు వాస్తవంగా అయినది, God has said to him in 7 years before, now you are a prince. దేవుడు 7 ఏళ్ళకు ముందు ఆయనతో అన్నాడు, నీవు ఇప్పుడు అధిపతివి, బట్ హి వాస్ గోయింగ్ అబౌట్ లైక్ ఎ బెగర్, అయితే భిక్షగాని లాగానే తిరుగుతున్నాడు, గాడ్ సెడ్ ఐ వాంట్ యు టు బి ఎ ప్రిన్స్, దేవుడు అన్నాడు నీవు అధిపతిగా ఉండాలి, బట్ గోయింగ్ బై జాకబ్స్ గార్మెంట్ అండ్ ఫేస్ హి వాస్ లైక్ ఎ బెగర్, అయితే యాకోబు వస్త్రాలు చూస్తే ఆయన తిరగడం చూస్తే ఆ రాజకుమారుడు కాదు భిక్షగాని లాగానే కనబడుతున్నాడు, దట్ ఇస్ గాడ్ సేయింగ్, దేవుడు అన్నాడు ఇప్పుడు, జాకబ్ యు ఆర్ మై ప్రిన్స్, యాకోబు నీవు నా రాజకుమారుడు, అండ్ బి ఎ ప్రిన్స్ డోంట్ బి ఎ బెగర్ ఎనీమోర్, నీవు రాజకుమారుడిగానే అధిపతిగానే ఉండాలి గానీ భిక్షగాని అప్పుడు గౌరవనీయముగా ఘనంగా రాజకుమారునిగా ఇప్పుడు తెలవడానికి ఆరంభిస్తున్నాడు, నౌ గాడ్ జాకబ్ డౌన్, ఐ యామ్ గోయింగ్ టు బ్రింగ్ కింగ్స్ అవుట్ ఆఫ్ యువర్ ల్యాండ్, ఇప్పుడు దేవుడు యాకోబుతో అన్నాడు నీ సంతానంలో నుండి ఇప్పుడు నేను రాజులను బయలుదేరజేస్తాను, చూడండి, ఐ యామ్ గాడ్ ఆల్మైటీ, దేవుడు నేను సర్వశక్తి గల దేవుడును, be fruitful multiply, నీవు ఫలించి అభివృద్ధి పొందు, a nation and a company of nation shall be of thee, జనమును జనముల సమూహమును నీ వలన కలుగును, king shall come out of the land, రాజులను నీ గర్భవాసమున పుట్టును, the land which I give Abraham to thee will I give it also, నేను అబ్రహాముకును ఇచ్చిన దేశము నీకు ఇచ్చదను, and these words became the experience of Jacob that day, ee matalu aa dinamuna yaakobuku anubhavam ayipoyindi, and that's why before he passed away he gave his sons all the blessings accordingly, andunu batte yaakov saripoka mundu taa ee vaagdanalanni varasaga tana kumaralaku ichi vellaadu, so from that day he became God's prophet, he became God's king, God's friend, ఆ దినం నుండే యాకోబు వాస్తవంగా దేవుని యొక్క ప్రవక్త, దేవుని యొక్క రాజు, దేవుని యొక్క స్నేహితుడైనాడు, నౌ ప్లీజ్ టేక్ దిస్ మెసేజ్ ఫర్ యూ, దయచేసి ఇప్పుడు మీ కొరకు ఈ వర్తమానం తీసుకోండి, పుట్ అవే స్టేన్ గాడ్, అన్య దేవతలు తీసేయండి, బట్ ఓన్లీ మేబీ అవి ఏవైనా సరే పుట్ అవే స్టేన్ గాడ్, అన్య దేవతలు తీసిపారేయండి, అండ్ బ్రేక్ ఎవరీ ఫ్రెండ్షిప్ అసోసియేషన్ విత్ గాడ్స్ వర్డ్, మరి దేవుని యొక్క వాక్యములకు వ్యతిరేకంగా ఉన్న మీ స్నేహము మీ బంధుత్వములు విరగొట్టివేయండి, అండ్ ఫైండ్ అవుట్ యువర్ ఫుల్ షేర్ ఇన్ బాటిల్, బేతేల్లో మీ సంపూర్ణ భాగం తీసుకురండి, అండ్ దెన్ సీ వాట్ ఇస్ బ్లెసింగ్ ఆఫ్ యు, అప్పుడు చూడండి ఎటువంటి ఆశీర్వాదం మీకు వస్తును, ఐ యామ్ ద గాడ్ ఆల్ మైటీ, నేను సర్వశక్తిగా దేవుడు, దేర్ ఇస్ గాడ్స్ ఫుల్ పవర్ అట్ యువర్ డిస్పోజల్, దేవుని యొక్క సంపూర్ణమైన శక్తి నీ కొరకు ఉంచబడింది, వన్ కుడ్ సే ఐ యామ్ గాడ్ ఆల్ మైటీ, మరి ఒకరు అనవచ్చు నేను సర్వశక్తి గల దేవుడు, మరి బిహేవ్ లైక్ ఎ కవర్డ్, అయితే పిరికి వాని లాగా పర్వతం, సమ్ లుక్ వెరీ వెరీ స్ట్రాంగ్, కొంతమంది బలంగా కనబడతారు, బట్ దే టెరిఫైడ్ బై ఎ మౌత్, అయితే ఒక ఎనకకే పిరికి వాళ్ళై పడతారు,
మరి దాని కొరకు ఇంకా ఎంతో భీతి కలుగుతుంది. You got to be a real prince before God. మీరు దేవుని నిజమైన అధిపతి రాజకుమారుడు. Then see God's power, God's blessing for you in abundance. అప్పుడు దేవుని యొక్క శక్తి, దేవుని యొక్క బలము సమృద్ధిగా మీకు కలిగే చూస్తారు. Now see now what God does afterwards. చూడండి ఇప్పుడు దేవుడు ఇంకా తర్వాత ఏమంటారు. Deuteronomy 32. ద్వితీయోపదేశ కాండము 32. 32. 32. Verse 9. 9. Now Lord's portion is his people. Jacob is the lot of his inheritance. యెహోవా జనమే ఆయన వంతు, యాకోబే ఆయన స్వాస్థ్య భాగం. Now Jacob became God's inheritance. యాకోబే ఆయన స్వాస్థ్య భాగమైనాడు. Now what a transformation. చూడండి ఎంతటి రూపాంతరం, మార్పిది. Now God is saying, ఇప్పుడు దేవుడు అన్నాడు, Now Jacob, now you belong to me forever. యాకోబు ఇప్పుడు నీవే ఇక నాకు నిరంతరం. Now to me you are more precious than the whole universe. ఇప్పుడు నీవు సార్వత్రిక సర్వలోకము కంటే నీవు ఎంతో విలువగా ఉన్నావు. God never said that sun is my inheritance, moon is my inheritance, or star is my inheritance. దేవుడు ఎప్పుడు అనలేదు సూర్యుడు నా స్వాస్థ్యము, చంద్రుడు నా స్వాస్థ్యము, నక్షత్రం ఇవన్నీ నా స్వాస్థ్యము భాగం అనలేదు. And nor he can say that about any unbeliever. లేక ఏదైనా అవిశ్వాస విషయం ఎప్పుడు ఆ మాట చెప్పలేదు. He can say about you. నీ విషయం చెప్తాడు. You are my inheritance. నీవు నా స్వాస్థ్యము. What an honor to become God's inheritance. దేవుని స్వాస్థ్యం కావడం అంటే ఎంత ఘనత. That means we unto God. We become so precious. దాని అర్థం ఏంటంటే దేవునికి అంత విలువైన వారం, ప్రశస్తంగా అవుతున్నాం. ఫస్ట్ టైం అదే వచనం. He found him in a desert land. అరణ్య ప్రదేశములో తాను కనుగొని. That was our condition. అదే మన యొక్క స్థితి. When he found us, ఆయన మనల్ని కనుగొన్నప్పుడు, like a desert, అరణ్యంగా ఉన్న, extremely barren, కేవలము గొడుతనంలో ఉన్న, nothing anywhere, ఎక్కడ ఏమీ లేదు. When you go to Arabia, అరేబియా దేశం పోతే, see nothing but sand, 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 sand for miles and miles. ఎక్కడ చూస్తే ఎడారి ఎడారులు, ఇసుకే ఇసుక. ఎక్కడ not even a single bit of grass. ఎక్కడ ఒక గడ్డి పోస కనపడదు. All sand. అంత ఇసుకే ఇసుక. But recently, అయితే కొన్ని దే ఫౌండ్ అవుట్ సమ్ ఆయిల్ వ్యాలీ ఇన్ ది సేమ్ శాండ్. అదే ఇసుక కింద కొన్ని నూనె గనులు కనుగొన్నారు. నౌ ద సేమ్ శాండ్ ఇస్ యీల్డింగ్ $2 million ఎవ్రీ డే. ఇప్పుడు అదే ఇసుక స్థలంలో నుండి ఒక్క దినమునకు $2 million వస్తుంది. దట్ మీన్స్ 1 crore rupees ఎవ్రీ డే. అనగా ఒక్క దినానికి మరి ఒక కోటి రూపాయలు. కమింగ్ ఫ్రమ్ స్టాండ్ ఓన్లీ. ఇసుకలో నుంచి వస్తున్నది. ఓన్లీ స్టాండ్ బిఫోర్. ముందేమో ఇసుకే అంత. నౌ యు ఫైండ్ మిలియన్ క్రోర్ కమింగ్ అవుట్ ఆఫ్ ఇట్. ఇప్పుడు మరి మిలియన్ల కోట్ల కలది ఆస్తి. దట్స్ హౌ యు లైఫ్ కెన్ బికమ్. ఆ విధంగా నీ జీవితం కూడా మారును. గాడ్ ఫైండ్ us like a desert. దేవుడు మనను ఎడారిగా చూచినాడు. అండ్ హి బ్రింగ్స్ ఫ్రమ్ us ద రివర్స్ ఆఫ్ లివింగ్ వాటర్. ఇప్పుడు మనలో నుండి జీవ జలముల నదులను ప్రవహింపచేయును. నౌ ఫర్ ప్లీజ్ చూడండి ఇంకా 10th వర్స్ పదవచనం. హి లెడ్ హిమ్ అబౌట్. పదవచనంలో ఆయనను కనుగొని నడిపించి పరామర్శించాడు. హి లెడ్ హిమ్ దెన్ హి ఇన్స్ట్రక్టెడ్ హిమ్. ఆవరించి పరామర్శించి. And he kept him as the apple of his eye. Tana kanupapanu vade vaari kaapadu. What did you put in a state God? Aithe okati anya devathalu teesparayara. I say must have. Pannavachanlo. Lord alone will lead him. There was no state God with him. యెహోవా మాత్రమే వారిని నడిపించను. అన్యుల యొక్క దేవుళ్ళలో ఏ దేవుడు. And that began to happen after 35th of Genesis. ఆది కాన 35వ అధ్యాయం తర్వాత ఇదంతా. That day Lord began to lead him, instruct him and watch over him. ఆ దినం మొదలుకొని దేవుడు నేర్పించి, బోధించి, నడిపిస్తున్నాడు. And kept him in the apple of his eye. తన యొక్క కనుపాప వలె కాపాడినాడు. He became unto God so precious. దేవునికి అంత విలువైన, ప్రశస్త. Whosoever touches you, touches the apple of my eye. నిన్ను ఎవరైతే తాకునో వారు నా కనుపాపను తాకినవాడు. Then he got from the protection. దాని యొక్క అర్థం ఏమిటంటే దేవుడు అంత కాపాడేవాడు. లెవెన్ 11 వచనం. అది ఈగో సెవెన్ హార్ నెక్స్ట్ యంగ్ మన్ అండ్ టేక్ ఇట్ దెమ్ బేర్ దెమ్ ఆన్ వింగ్. పక్షిరాజు తన గూడు రేపి తన పిల్లలపై అల్లాడుతూ రెక్కలు చాపుకొని వాడిని పట్టుకొని తన రెక్కల మీద వాడిని మోయినట్లు యెహోవా వారిని నడిపించాడు. ద ఈగల్ వాస్ ద యంగ్ వన్ అండ్ వెరీ హై ప్లేస్. పక్షిరాజు తన యొక్క పిల్లలను పైకెత్తుకొని పోతాడు. యు నెవర్ సీ ఎ ఈగల్ నెస్ట్ ఆన్ ఎనీ లో ప్లేస్. ఈ పక్షిరాజు యొక్క గూడు ఎక్కడ కూడా కింద కనపడదు. ఆన్ ది హైయెస్ట్ మౌంటైన్. అది పెద్ద పెద్ద పర్వతం మీద ఉంది. దేర్ ది యార్ నెస్ట్. అక్కడ వాటి గూళ్ళు. అండ్ ఈగల్ వాంట్ డౌన్ లో ఫ్లై వెరీ హై. మరి అది ఆ పైకి ఇంకా ఎగురుతుంది. దేర్ వాట్ గాడ్ వాంట్స్ యు టు బి. అట్లనే దేవుడు నీవు కూడా ఉండాలని. వాంట్ యు టు బి ఆన్ హై ప్లేసెస్. ఉన్నత స్థలములో ఉండాలని. వేర్ యు కెన్ సీ థింగ్ క్లియర్లీ. అక్కడనే చాలా స్పష్టంగా కనబడును. అండ్ ఈగల్ డస్ బ్రేక్ ది నెస్ట్ అగైన్ అగైన్. పక్షిరాజు మళ్ళీ మళ్ళీ
గూడంతా చెదరగొట్టారు. ది యంగ్ వన్ మే ఫ్లై. ఎందుకంటే ఆ చిన్న పిల్లలు ఎగర నేర్చుకోవాలి. దే ఇన్ నాట్ వెరీ కంఫర్టబుల్. అప్పుడు అవి చాలా సుఖంగా ఉంటాయి. వెన్ దే ఆర్ బోర్న్ యంగ్ ఓన్లీ. అవి పుట్టినప్పుడు చిన్నగా ఉన్నాయి. దెన్ కమ్ ఈగల్ ఈవ్లీ గోల్డ్ హస్ బీ బ్రోకన్. మళ్ళీ ఆ వచ్చి పక్షిరాజులు తర్వాత ఆ గూడంతా చెదరగొట్టారు. అండ్ ది యంగ్ వన్స్ ఆర్ ఫాలోయింగ్ ఫ్రమ్ నెస్ట్. అప్పుడు ఆ పిల్లలు ఆ గూట్లో నుంచి కింద పడతారు. దే మే సే అనుకోవచ్చు, our mother is so cruel. మా తల్లి ఎంత క్రూరం. We are young. మేము ఇంత పిల్లలము. We can't fly so high. మేము అంత ఎగరలేము. A mother came and shoot from that. తల్లి వచ్చి ఆ గూడంతా చెదరగొట్టు. They began to scream. అప్పుడు అది భీతి చెందుతారు. Oh mother, don't do it, don't do it. ఓ తల్లి, అమ్మ అంత చేయొద్దు, అంత చేయొద్దు. Don't be so cruel. ఇంత క్రూరంగా చేయొద్దు. What happened to you? ఏమైంది మీకు? Are you mad? ఏ పిచ్చా, you're a young man here. మీరు ఇంకా చిన్నవాళ్ళు. And then we shake about dust. మరి గూటం గూడంతా నీవు ఇంకా చెదరగొట్టు. She took no notice. ఆ తల్లి విననే వినదు. Nest was broken. ఆ గూడంతా చెదరగొట్టు. They began to fall. అవేమో పడుతున్నవి. And she came underneath. అప్పుడు మళ్ళీ కిందికి వస్తా తల్లి. And carried up again. తల్లి మళ్ళీ ఎత్తుకొని పైకి. Again she dropped them. మళ్ళీ విడిచిపెట్టింది. Oh mother, you are so unkind. ఆ ఎంత దయ లేకుండా చేస్తున్నావు. Again she came underneath. మళ్ళీ కిందికి వస్తుంది. And carried them. మళ్ళీ పైకి ఎత్తుంది. And that's all the young one learned to fly. ఆ విధంగా ఈ చిన్న పిల్లలు ఎగరడానికి నేర్చుకున్నారు. And that's why God had to shape you also. అందుకొరకే దేవుడు నిన్ను కూడా బాగా కదిలించాలి. Don't think he is unkind. అనుకోవద్దు క్రూరమని. To make you to fly so high, he must shake and shake and shake. నిన్ను ఇంత పైకి ఎగరేటట్టు చేయడానికి నిన్ను కదిలించి కంపిస్తున్నాడు. Verse 13. 13వ వచనం. He made him ride on the high places of the earth. He might eat the increase of the field. Made him to suck honey of the rock. ఆయిల్ అవుట్ ఆఫ్ ద ఫెడ్ భూమి యొక్క ఉన్నత స్థలముల మీద వారిని ఎక్కించను, ఫలముల పంట వారికి తినిపించను, కొండ బండ నుండి తేనెను, చెకుముకి రాతి బండ నుండి నూనెను అతనికి జుర్రించను. బట్ ఆఫ్ కాయిన్, మిల్క్ ఆఫ్ షీప్, ఫ్యాట్ ఆఫ్ ల్యాంబ్స్, ఆవుల వివిడ బాషాన్, ఆవు మజ్జిగను, గొర్రె మేకల పచ్చిపాలను, గొర్రె పిల్లల క్రొవ్వును, బాషాను పొట్టేళ్లను, మేకలను, ఫ్యాట్ ఆఫ్ ద కిడ్నీస్ ఆఫ్ ద వీట్ అండ్ డ్రింక్ ఆఫ్ ది ప్యూర్ ఆఫ్ ద గ్రేప్స్, గోధుమల మెరికల సారమును నీకు ఇచ్చదను, నీవు త్రాగిన మద్యము ద్రాక్షల రసం. అంతటి వాగ్దానం, దేవుడు అంత శ్రేష్టమైంది, ఇంకా అధికముగా ఇవ్వబోతున్నాడు. యుగోస్లావియా, నేను యుగోస్లావియాలో ఉన్నప్పుడు ప్రతి భోజనం చేసే సమయంలో పెద్ద గంప నిండా ఈ ద్రాక్ష చాలా పెద్ద రసపూరితముగా ఫర్ బ్రేక్ఫాస్ట్ గ్రేప్స్, ఫర్ లంచ్ గ్రేప్స్, ఫర్ టీ గ్రేప్స్, ఫర్ సప్పర్ ఈవినింగ్ గ్రేప్స్. ఉదయకాల భోజనం అప్పుడు మళ్ళీ ఆ ద్రాక్ష పండ్లే, మధ్యాహ్నం భోజనప్పుడు మళ్ళీ ఆ గంపరండ ద్రాక్ష పండ్లే, మళ్ళీ సాయంకాలం భోజనప్పుడు మళ్ళీ ఆ ద్రాక్ష. స్మాల్ క్వాంటిటీ, కొంచెం కాదు, వెరీ బిగ్ బాస్కెట్. పెద్ద పెద్ద కంపెనీ తెచ్చేది. సో మచ్ ఫర్ ఎనీబడీ. మరి ఎవరికైనా సరే ఎంత అంత పెద్ద ఫుడ్. అట్లనే వేరే వేరే పండ్లు కూడా. గాడ్ ఇస్ సేయింగ్ టు యు, దేవుడు అంటున్నాడు, యు వాంట్ టు గివ్ యు ఎవ్రీథింగ్ ఇన్ అబండెన్స్ అండ్ బెస్ట్. మీకు ప్రతిది కూడా చాలా శ్రేష్టమైంది ఇస్తాం. ప్రొవైడెడ్ యు పుట్ వేస్ట్ స్టేజ్ గా. అయితే ఒకటి షరత్ ఏమిటంటే అన్ని దేవతలు తీసుకురా. కమ్ బ్యాక్ టు బ్యాటిల్. బేతేలుకు రావాలి. కమ్ బ్యాక్ టు బ్యాటిల్. కమ్ బ్యాక్ టు బ్యాటిల్. బేతేలుకు రావాలి. దట్ ఇస్ ఓన్లీ వే our receivable blessing. Sampurnamaina aashirvaadam pondadaniki adu oke oka margam. Oh, don't let your friends and your relations and your children and your wife keep you away from battle. Mee sneetulu, mee bandhuvulu, mee pillalu, mee priyulu, mee baayalu, mee bandhuvulu ee deenu nundi mimmu dooram cheyani oka. Are your business and your occupation, leka mee udyogalu, mee vyaparalu, meeru vyaparalu ayya sare, the blessing is in battle. Aashirvaadamu అక్కడనే దేవుడు అంటున్నాడు, నేను సర్వశక్తి గల దేవుడు. టు లీడ్ యు అండ్ టు కీప్ యు అండ్ టు ఫీడ్ యు అండ్ బ్లెస్ యు. నిన్ను నడిపిస్తాను, నిన్ను పోషిస్తాను, నిన్ను సంరక్షిస్తాను, నిన్ను ఆశీర్వదిస్తాను. కానీ రీడ్ దీస్ వర్సెస్ అట్ హోమ్ యు గో టుడే. దయచేసి మీ ఇంటికి పోయిన తర్వాత మళ్ళీ వచ్చిన వాళ్ళు మీరు చదువుకోండి. డిట్రానమీ 32 ద్వితీయ ఉపదేశక 32 7-14 7 నుండి 14 వరకు. ప్రే నౌ లార్డ్ మేక్ మై ఎక్స్పీరియన్స్. చదవండి, ప్రార్థన చేయండి, అప్పుడు అనండి ప్రభు ఇది నా అనుభవంగా మరి నీవు నాకు ఇచ్చేదేమో ఇవ్వు, నేను అన్ని దేవుడు తీసేస్తాను. అప్పుడు బేతేల్లోని నా భాగం ఏమిటో నాకు చూపి. స్పీక్ విత్ మీ, నాతో మాట్లాడు. ఐ ఆమ్ ది గాడ్ ఆల్ మైటీ, నేను సర్వశక్తి గల దేవుడు. హి విల్ బ్లెస్ యు, ఆయన ఆశీర్వదిస్తాడు. అండ్ బ్లెస్ యు మచ్ మోర్, ఇంకా ఎక్కువగా ఆశీర్వదిస్తాడు. షల్ వి ప్రే, ప్రార్థన చేస్తాను. Our loving Heavenly Father, ప్రేమగైన మా పరలోకపు తండ్రి, ఇన్ ద నేమ్ ఆఫ్ లార్డ్ జీసస్ అవర్ సేవియర్ వి థాంక్ యు ఫర్ ద బ్లెస్సింగ్స్ విచ్ వి కెన్ రిసీవ్ బై టేకింగ్ అ క్రిస్టియన్ బ్యాటిల్. ప్రభువైన యేసుక్రీస్తు మా రక్షకుడు నామమున బేతేలులో మా భాగం సంపూర్ణముగా నెరవేర్చడం వలన మాకు కలిగే ఆశీర్వాదం కొరకై వందనములు. We confess with shame how many of us have kept away from battle by all kind of reasoning, arguments,
activities, however good they may be. Malu anekulamu, ma ujjogalu, ma panulu, ma santa panulu, mari avi enta manchivaina sare, vaati valana mem duranga undi, ma paalu pondakunda undi, mem venaka padinamani sigguto oppukunutunnam. We have kept away from fellowship of thy saints. Nee parishuddhula yokka sahavasam nunchi kuda mem duranga undinam. We have failed to give our share in the prayer gathering. Mari prarthana koodikallo ma bhagam nilavetchakunda poyinam. Have not come to stay and join thy house. Mari nee intiloni mundu vachina santoshamato raakunda unnam. Have not given full share in any service in thy house. Mari nee intilo panulu paatulu enno unte ma sampurna bhagam cheyaledu. Have not regarded our service for thy Baba, niyaka paratamloni ma bhagamnu mem neravetchaledu. Because of state God. Endukante anya devatulu malo unavi. Oh God, give us thy grace put away state God. Oh deva, anya devatulu teesveyadaniki nee krupa dayachi. And change our garments. Ma vastralanni marchi. And be clean. మా పవిత్రంగా చేసుకోండి. We want thy full blessing. నీ సంపూర్ణ ఆశీర్వాదం మా కారు. And thy terror to fall upon me around us. అప్పుడు మా చుట్టూండే వారందరిపై నీ భయం రావాలి. Lord bless us abundantly. అహో సమృద్ధిగా దీవించు మమ్మ. And before we go home, give us thy grace to confess everything. మా ఇంట్లోనికి వెళ్ళిపోకముందే ప్రతి ఒక్కరి ఒప్పుకోవడానికి కృప దయచేయి. Let us thy word. నీ వాక్యమును ఆశీర్వదించు. We pray in the name of our Savior. ప్రభు యేసు క్రీస్తు రక్షకుని నామమున ప్రార్థించి వేడుచు నామమున. Amen. Now, as the Lord is dealing with you, Thank you.
Amen.